আসসালামু আলাইকুম। সৈয়দুল আইয়াম, ইয়াউমুল জুম্মা, জুম্মা মোবারক। বিশ্বর যে যেখান যে প্রান্ত থেকে আমার মা জননী মঞ্জিল ইউটিউব চ্যানেল দেখরা, আপনারা সকলকে সালাম, শুভেচ্ছা, মোবারকবাদ এবং সাদর সম্ভাষণ। আইজ পবিত্র জুম্মার দিন, আশা করি আপনারা সকল আছইন বালা। আর আমরার চ্যানেলটা সাবস্ক্রাইব করবা, like, share, comment এবং আপনারা ভ্যালুয়েবল ওপিনিয়ন, মতামত দিয়া আমরারে সহযোগিতা করবা। এখন আপনারারে ডাইরেক্ট লইয়া যাইমু গিয়া আপনার আমার দেশর প্রতিনিধি মৌলানা কারি ফয়জুর রহমান কিরানি সাব, তাইন আপনারারে লোকাল বাজার, গ্রামগঞ্জ এগুলা কিছু দেখাইবা, আপনারা দেখতে থাকবা। এখন মৌলানা ফয়জুর রহমান কিরানি সাবর টাইন আমরা ডাইরেক্ট যারাম গিয়া। ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, আইজ 24 মে, গরম খুব বেশি পড়ছে, গরম খুব বেশি পড়ছে। আপনারা যারা আমরার চ্যানেল, আমার ইসফাক ভাইর চ্যানেল মা জননী মঞ্জিল দেখইন, দেখইন জানো, আপনারা আমরার এই ইউটিউব চ্যানেলটা দেখবা, লাইক, শেয়ার করবা, সাবস্ক্রাইব করবা। ইনশাল্লাহ, আর আমরা নিত্য প্রয়োজনীয় নতুন নতুন ভিডিও দিমু ইনশাল্লাহ, নতুন নতুন ভিডিও দিমু ইনশাল্লাহ। এটা গালিমপুর বাজার। ওই দেখো, আজকে পবিত্র শুক্রবার, গালিমপুর বাজার, কিন্তু গরমর লাগি মানুষ নাই বাজারো, গরমর লাগি মানুষ বাজারো নাই। গরম, খুব বেশি গরম পড়ছে, খুব বেশি গরম। গরমর লাগি মানুষ দেখো, বাজারো মানুষ একবারে কম, বাজারো মানুষ একবারে কম, গরম বেশি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, এখন আমি উত্তর বারান্তির উত্তর বন্দর সাইডে। আপনারারে উত্তরর যে বন, বনটা অনেক বড়, ইটা উত্তর বারান্তি তনে লইয়া একবারে অউ বাউরবাগ, হেমদিগুড়া খাল, অউ বতাখাই, ওখান পর্যন্ত গেছে, ওখান পর্যন্ত গেছে ইনশাল্লাহ। আপনারারে দেখাইলাম, আপনারা দেখবা। আর আমার ইস্পাক ভাইর মা জননী মঞ্জিল একটা ইউটিউব চ্যানেল আছে, ইটা আপনারা দেখবা, দেখলে আর বহুত কিছু দেখতা পারবা। আমরা নিত্য নতুন সব কিছু দেখাইমু। দেখউক্কা, গ্রামীণ ফুটবল খেলা, অউ যে দেখউক্কা, তারা কম বয়সর ছেলে অকল, তারা গ্রামীণ ফুটবল খেলা, ফুটবল খেলের তারা, দেখউক্কা। আর আপনারার গেছে অনুরোধ অইলো, আমরার ই ভিডিওটা দেখবা, লাইক, শেয়ার করবা, সাবস্ক্রাইব করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।